ผู้หญิงเฮาพอแต่งงานแล้วเนาะ พอแต่งงานแล้วบางคนก็บ่สนใจในความสวยความงาม ปล่อยโตอยู่แบบธรรมชาติ สวยแบบธรรมชาติ แบบพื้นๆ แบบบ้านๆ วันๆ หนึ่ง จักสิเฮ็ดหยังแหน่พี่น้องเอ้ย จักสิเฮ็ดงาน จักสิเฮ็ดกับข้าว จักสิดูแลครอบครัว ผัว ลูก จักสิแล่นใส่งัวใส่ควายเลี้ยง สัตว์เลี้ยงต่างๆ นานา เมียนี่ก็ดูทรุดโทรม บ่สวยบ่งามคือเก่าในตาผัว แต่ว่าผัวนี่ก็สิเป็นคนทำงานแบบว่า เป็นงานโรงงาน อยู่ในหมู่บ้าน ก็ในเขตตำบลนี่ล่ะ เป็นทำงานคนละที่ แล้วทีนี้พอหน้าที่ทุกอย่างในบ้านในสวนทุกอย่างที่มีเนี่ย มันจะตกเป็นหน้าที่ของเมียทั้งหมด ถ้าถามว่าหนักบ่ เออ ก็หนัก แต่ว่าเขาก็ต้องทำงานของเขา มันก็ต้องแยกแยะกันไป เมียเด็กก็ดูทรุดโทรม บ่สวยบ่งามคือเก่า ผัวนั่นก็เว้าใส่หูเนาะว่า โอ้ย จะเป็นผู้ฮ้าย เทิงดำเทิงแด่ แต่กี้คือจั่งบ่เป็นแบบนี้ ผัวก็สิเว้า เว้าในแนวทางแบบหยอก เว้าเล่น แล้วก็แก่นอีหลี เว้าเล่นแน่จริงนำนั่นล่ะ ในความที่ว่าผัวเมียเนาะ มันก็ต้องมีหยอกล้อ มีพูดคุยกันบ้างเล็กๆ น้อยๆ เป็นเรื่องธรรมดา ก็บ่ได้คิดอีหยังหลาย เมียก็บ่คิดหยังหลาย ผัวก็ไปทำงานปกติซุมื้อซุมื้อ ดังที่เคยเป็น แล้วทีนี้ ก็มีหลายคนหลายเว้าเนาะ มีปากเสียงที่แบบว่าในความหวังดีก็แม่น ในความที่ว่ายุ่งเรื่องชาวบ้านก็ถูก มันแว่วมาถึงหูเนาะ เมียนี่ได้ยินว่าผัวนั่น บางครั้งบางทีเลิกงานปุ๊บออกไปกินข้าวข้างนอก ไปกับผู้สาว ไปกับผู้หญิงเด้ ซ้อนท้ายกันไป ขับรถเครื่อง ซ้อนท้ายกันไป เป็นคนบ่แม่นคนหมู่บ้านเฮา คนรู้จักกัน เว้ามา ก็เริ่มใจบ่ดี แล้วผัวนี่บางเทื่อนี่ก็กลับเดิกอยู่ ปกติแล้วเลิกงานจักโมงจักโมงจั่ง เมียก็รู้เวลาดี แล้วควรจะถึงบ้านแล้ว มันก็บ่ไกลนักหนา ถ้าเกิดว่าตั้งอกตั้งใจกลับบ้าน มันก็น่าจะถึง หลังๆ ผัวก็เลยแบบกลับเดิกแหน่ จักไปไส บางเทื่อก็ว่าทำงานต่อ เคลียร์งาน งานบ่เสร็จ จักจริงบ่จริง เขาว่าก็ว่านำเขา เพราะเมียนั้นบ่ฮู้เนาะ ความเป็นจริงอิหยังจั่งใดจั่งซี้ คือว่านั่นล่ะ อีเฒ่าอยู่เฮือน ก็คือว่ามันแม่นความเขาเด้ แล้วทีนี้ เวลาผ่านไป ผัวนี่ก็สิแบบว่า คือเป็นคนที่ชอบแต่งตัวอยู่แล้ว ผัวน่ะ เป็นคนที่ชอบแต่งตัวอยู่แล้ว ดูแลตัวเอง เป็นผู้ชายที่ชอบดูแลตัวเอง มันก็แตกต่างกับเมียแฮง เว้าง่ายๆ ว่าถ้าสิเดินนำกันนี่ ผัวบ่อยากควงเลยแหละ บ่อยากเดินใกล้ เห็นว่าเมียนี่เป็นคนผู้ฮ้าย บ่แต่ง บ่ดูแลเจ้าของจั่งซี้นะ ก็มันก็เป็นธรรมดา ถ้าคนดูดีมันเป็นธรรมดา แบบว่ามันก็สิเป็นที่หมายตาของคนหลายๆ คน ของผู้หญิงทั่วไปเนาะ แล้วเมียนั่นก็ได้ยินมาหลายปากหลายคนหลายเว้า ก็เลยสงสัยว่า มันก็บ่ไกลนี่นา ที่ทำงานผัว ลองไปเบิ่งก่อนนะ ในวันนั้นก็คือลองไปเบิ่ง ไปก็บ่ได้เข้าไปในโรงงานดอก อยากรู้ว่าผัวนี่ไปกินข้าว ออกมากินข้างนอกมันจริงบ่ ซ้อนผู้หญิงมาจริงบ่ ก็ไปเอาเสื้อนี่ค้อมหน้าค้อมตา บ่ฮู้ดอกว่าไผเป็นไผ คนแบบว่าแฝงตัวไปเนาะ ผัวนี่ก็ออกมาจากโรงงานจริงๆ แล้วก็ซ้อนท้ายกันมากับผู้หญิงสวยนะ หน้าตาดี เป็นคนทำงานในโรงงานเดียวกัน แล้วทีนี้ออกมาก็เข้าไปกินข้าว สั่งแนวกินแนวนั่งกินข้าวนำกัน หยอกล้อคุยกัน กะหนุงกะหนิงหวานจนแบบเมียนี่แบบแทบจะอดบ่ไหว แทบจะกระโดดเข้าไปในตอนนั้นเลย แต่ว่าก็หักห้ามใจไว้ มีอย่างหนึ่งที่เมียคิดทันก็คือถ่ายคลิประหว่างผัวนี่อยู่กับผู้หญิงคนนั้น ถ่ายรูปภาพ ถ่ายไว้เบิด เขาเฮ็ดอิหยังกัน แล้วก็ออกมาจากร้านนั้นก่อน ออกมากลับมาบ้าน บ่เว้าหยังนะตอนนั้น กลับมาผัวนี่ในวันนั้นกลับมาดึก ดึกกว่าปกติ 3 ทุ่มกับ 4 ทุ่มกลับมา ซึ่งมันปกติแล้วไผสิไปเฮ็ดงานปานนั้น กลับมาก็มาเฮ็ดหน้าที่เจ้าของ เฮ็ดไปนำ น้ำตาก็ไหลไปนำ โอ้ เสียใจหลาย โอ้ หรือเป็นนำเจ้าของนี่ ผู้ฮ้ายหลายบ่ คือเขาว่ามันจริงบ่ ไปส่องกระจกเบิ่งก็ โอ้ย หน้าตาดำคล้ำก่ำหมอง ย้อนว่าแล่นแต่นำงานนำเวียก บ่ได้มีเวลา แม้กระทั่งผมก็แทบสิบ่หวี มันแบบว่า คือคนนึกภาพออกบ่ว่าปล่อยโตนั่นนะ ผู้หญิงส่วนมากแต่งงานแล้ว โอ้ย ข้อยแต่งงานแล้ว ข้อยมีครอบครัวแล้ว ข้อยบ่จำเป็นต้องแต่ง ข้อยบ่จำเป็นต้องดูแลเจ้าของ คิดแบบนี้ซะส่วนมาก ตัวเองก็เลยทรุดโทรม แล้วทีนี้เวลาผ่านไปเนาะ เจอแบบนี้แล้ว เมียก็เจ็บใจแฮง ส่องกระจก โอ้ย เบิ่งแล้วกูก็ผู้ฮ้ายอีหลีนั่นล่ะ แต่งโตเสื้อเก่าๆ เนาะ ชุดไปสวนไปไฮ่ไปนาแม่นบ่ เบิ่งงัวเบิ่งควายนำไฮ่นำนา สิให้แต่งจั่งใด ใส่ส่งสั้นๆ ย่างขาส่งกิ่นๆ มันสิเป็นซั้น แล้วเบิ่งแล้วก็พิจารณาเจ้าของว่า โอ้ กูนี่ก็ปล่อยโตเกินไปอีหลีเด้ เฒ่าตูบสูบคือว่า ทำซ้ำที่แบบว่าอยู่กับผัวบ่ทันมีลูกเด้ อยู่เป็นปีกว่าแล้ว แต่บ่ทันมีลูก บ่ทันปล่อย บ่ทันเอา นั่นล่ะ เว้าง่ายๆ ว่า คือว่ามันบ่ทันมั่นคงเนาะ บ่ทันมั่นคง แล้วบ่ทันได้แบบว่า พร้อมที่จะมีสมาชิกในบ้านจั่งซี้นะ บางคนก็สิค่อนข้างที่จะแบบว่าเตรียมความพร้อม สิมี สิเฮ็ดหยังในครอบครัว สิเพิ่มสมาชิกหรือหยังเนี่ย ก็ต้องคำนวณ กะเกณฑ์เด้ บ่แม่นว่าทันได้ทันเอาเด้ บางคนเพิ่นสิคิดเด้ ก็เช่นครอบครัวนี่แหละ ดีที่ว่ามีลูกแล้วบาดนี้ โอ้ กูสิเปลี่ยนตัวเองเพื่อเขา หรือกูสิตัดเขาไปจากชีวิตน้อ ก็คิด ส่องกระจกแล้วคิด แล้วก็เฮ็ดงานหน้าที่เจ้าของไปตามปกติในแต่ละวัน เฮ็ดไปบางครั้งมันแบบว่าใจบ่ดีเนาะ ใจบ่ดีน้ำตาก็ไหลนำแล้ว โอ้ คืออุกใจแท้ เพราะว่าท่าทีของผัวนี่จั่งใดจั่งใดนี่ก็มักผู้หญิงคนนี้หลาย มักแฮงอีหลี แล้วทีนี้ คือพอผัวกลับมาเนาะ กลับดึกแล้ว วันนี้ตอนเช้ามาผัวสิบ่ได้เฮ็ดงานเด้ ผัวสิบ่เฮ็ดงานแล้วทีนี้ ผัวกลับมาจากที่ทำงานเนาะ เมียก็ทำท่าถามแบบคือคนบ่ฮู้ ก็ถามว่า เออ ได้ยินมาแมวว่าเจ้าเนี่ยไปทำงาน เวลาออกมากินข้าวหรือไปไหนๆ นี่สิมีผู้หญิงซ้อนท้ายไปตลอด เป็นไผ เป็นไผ คือได้มีผู้หญิงซ้อนท้าย มันจริงบ่ที่เขาเว้า บางครั้งบางทีเลิกงานก็มีผู้หญิงซ้อนท้ายมานำ เมียก็เว้าแบบนี้ ผัวก็ทำหน้าแบบเคร่งขรึม บ่ยอมรับผิด ไปหาเว้าเชื่อคนอื่น เจ้าสิเชื่อคนอื่นหรือสิเชื่อข้อย ผัวก็เสียงแข็ง สิเชื่อข้อยหรือเชื่อคนอื่น ถ้าเชื่อคนอื่นก็ไปอยู่นำคนอื่น บ่ต้องอยู่นี่ เมียก็ว่า คิดดีๆ ได้ นี่มันบ้านข้อยเด้ บ่แม่นบ้านเจ้า บ้านหลังนี้เป็นบ้านข้อย เจ้าเด้เป็นคนมาอยู่นำข้อย ถ้าเกิดว่ามันจริง คนที่เจ้าของพาไปนี่คือเป็นเจ้า บ่แม่นข้อยแน่นอน คิดให้ดี เมียว่า เมียก็สวนกลับเนาะ ผัวเลยเงียบ ในตอนเช้านี่คือบ่ได้ไปเฮ็ดงาน ก็เลยมีเวลาคุยกัน ยามเช้า ผัวนี่บ่กินข้าว เมียเฮ็ดกับข้าวกับน้ำแล้ว กำลังจะกินข้าวพอดี คุยเรื่องนี้ขึ้นมา ผัวบ่พอใจ ออกจากบ้าน บ่กินข้าว แล้วก็ออกจากบ้าน เมียถามว่าสิไปไส ไปไสก็ได้ ให้มันไปพ้นๆ บรรยากาศอึดอัด ผัวบอกแบบนี้เนาะ แล้วก็ไป ค่ำจั่งกลับมา งานบ่ได้เฮ็ด แล้วทีนี้ มันเริ่มสิบ่ลงรอยกัน กลับมา เมียก็บอกอีกว่า ไปหาผู้หญิงคนนั้นแม่นบ่ เจ้ากับผู้หญิงคนนั้นคบกันมานานหรือยัง ผัวนี่ก็ยังบ่ยอมรับเนาะ ก็ยังบ่ยอมรับเด้ ก็ยังยืนยันว่าหาเว้า เมียนี่หาเว้าใส่ร้าย ได้ยินไผเว้ามาบอกมา สิไปต่อว่า สิไปฮ้ายไปด่าเขาจั่งซี้ ว่าเขาใส่ร้ายเจ้าของจั่งซี้นะ ว่าเมียนี่ใส่ร้าย เมียนี่ฟังคนอื่น เชื่อคนอื่นมากเกินไป ความคิดของผัวเด้ เมียก็เลยเอาหลักฐานให้เบิ่ง ว่ามันบ่มีไผบอกข้อย ถึงข้อยสิอยู่แต่บ้าน ข้อยสิเป็นคนแบบ อยู่แต่บ้าน เลี้ยงงัวเลี้ยงควาย ทำหน้าที่ดูแลปฏิบัติ ซักผ้า เฮ็ดกับข้าวให้เจ้ากินคุมื้อ ข้อยฮู้เบิดว่าเจ้าไปไสมาไส สิยอมรับดีๆ หรือสิให้ข้อยเฮ็ดจั่งใด จั่งซี้นะ เมียก็เว้าแบบนี้เนาะ เอาหลักฐานให้เบิ่งว่า ผัวนี่ไปเฮ็ดหยังมาแหน่ ไปกับไผแหน่ ไปมาจั่งใด อยู่จั่งใดจั่งซี้ ส่วนหนึ่งก็คนอื่นส่งมาให้ ส่วนหนึ่งก็ตัวเองถ่ายมาเอง เห็นกับตา ผัวก็สายตาที่แข็งกร้าวจั่งซี้ ก็เริ่มอ่อนลง น้ำเสียงก็เริ่มรู้สึกแบบสำนึกผิดลง บ่เสียงแข็งคือเก่า บ่ก้าวร้าวคือเก่าจั่งซี้เนาะ ว่าความจริงที่เมียเห็นนี่มันบ่แม่นแค่คำเว้าเด้บาด เขามีหลักฐาน แล้วบาดนี้ข้อยเห็นกับตาเด้ ข้อยบ่ได้กะเว้า บ่ได้ใส่ร้ายไผ นี่มันคือความจริง ข้อยเห็นกับตา ข้อยนั่งเบิ่งว่าเจ้าอยู่กับผู้หญิงคนเนี้ย ไปไสมาไสกันแหน่ ซ้อนท้าย ซ้อนท้ายกอดแอวกัน ข้อยเห็นเบิดพฤติกรรมของเจ้า บอกข้อยมาว่าเรื่องราวนี่มันเกิดขึ้นตั้งแต่มื้อใด เจ้าสิเอาจั่งใด นับแต่นี้เป็นต้นไปสิหยุด หรือเจ้าสิไป หรือสิอยู่ ถ้าเจ้าอยู่ให้เจ้าหยุด ถ้าเจ้าบ่อยู่ให้เจ้าไป เพราะว่าบ้านหลังนี้มันเป็นบ้านของเมีย นี่ก็ว่าบ้านนี้มันบ้านข้อย พ่อแม่ข้อยสร้างไว้ให้ เจ้าก็แค่มาอยู่ ยังบ่ทันได้มาต่อมาเติม ยังบ่ทันได้มาสร้างอิหยังเพิ่มเติมเลย ข้อยให้โอกาส เมียบอกว่าข้อยให้โอกาสแค่ครั้งนี้ครั้งเดียว เลือกเอา สิเห็นว่าข้อยเป็นอีแก่อยู่บ้าน หน้าตาทรุดโทรม เนื้อโตมอมแมม แต่ข้อยก็บ่โง่ ข้อยยังมีหูมีตา ข้อยยังมีเพื่อนมีฝูงอยู่เด้ ข้อยฮู้เบิดว่าผัวนี่ไปไสมาไส เมียก็เริ่มแบบใส่เข้าไปเนาะ หลักฐานเขามี แล้วทีนี้ผัวนั่นก็บ่กล้าโต้ตอบ เงียบ เงียบแล้วก็ผ่านไปเนาะ ผ่านไปของเช้าวันใหม่ก็ต้องไปเฮ็ดงานเด้บัดนี้ หรือว่าไปเฮ็ดงาน ไป แล้วก็กลับมายามแลงนี่บ่เว้าหยัง กลับมายามแลงเมียเฮ็ดกับข้าว คือว่าให้เขาโอกาส เขาตัดสินใจ ให้เขาคิดจั่งซี้นะ เมียเฮ็ดกับข้าวไป เตรียมท่าผัว พอผัวมาปุ๊บ ข้าวบ่กิน อาบน้ำ แต่ว่าก็อาบน้ำ อาบน้ำเสร็จปุ๊บปั๊บ เตรียมตัวแล้วก็บ่ฮู้ว่าเก็บอิหยังแหน่ ผัวนี่ เมียก็บ่เห็นว่าเก็บอิหยังแหน่ ผัวนี่ก็เห็นแต่ปุ๊บปั๊บปุ๊บปั๊บ แล้วก็ได้กระเป๋าใบหนึ่งเดินออกจากห้อง เมียก็ถามว่าสิไปไส ค่ำมืดแล้ว สิไปไส คือบ่บอกบ่กล่าวแหน่ว่าสิไปไส ไปหาผู้ใด คือผัวบอกว่าบ่อยู่แล้ว บ่อยู่แล้ว อยู่แล้วบ่สบายใจ บ่รู้สิอยู่ไปเฮ็ดหยัง หอบกระเป๋าออกจากบ้าน คือว่าถิ่มเมียไปอยู่กับผู้หญิงคนใหม่นั่นล่ะ เมียก็ฮู้ข่าวแว่วๆ มาเนาะ หลังจากนั้นเมียก็ฮู้ข่าวแว่วมา ว่าผัวนี่ไปอยู่กับผู้หญิงคนนั้นแหละ คนที่ถ่ายรูป คนที่เมียเห็นนั่นแหละ ไปอยู่บ้านหลังนั้น เขาก็เห็นชัดเจนจั่งซี้เนาะ ก็แสดงว่าถิ่มแล้ว เลิกแล้วจั่งซี้เนาะ คือแบบว่าอยู่ดีๆ ผัวเนี่ยก็ถิ่มหนี ด้วยความที่ว่าตัวเองน่ะปล่อยตัวมันทรุดโทรม ผู้ฮ้าย บ่งามคือจั่งคราวเป็นสาว เขาก็ว่า ก็จริงเด้ ขนาดเจ้าของไปส่องกระจกนี่ยังรู้สึกว่า โอ้ย คือผู้ฮ้ายแท้ ดำก็ดำ หน้าขาวฝ้า ผิวพรรณหม่นหมอง ผมเผ้ารุงรัง บ่มีเวลาดูแล บ่มีเวลา คือจั่งใดอะ แต่งตัวน่ะแหม บ่จักเข้าสวน บ่จักไปเลี้ยงงัว บ่จักเฮ็ดงานในบ้าน บ่จักดูแลเสื้อผ้าอาภรณ์ผัว ดูแลกับข้าวกับน้ำท่าผัว โชคดีคือบ่ทันมีลูก ถ้ามีลูกนี่สิเฒ่าส่ำใดเอา บางครั้งบางทีเนาะ ก็บ่ควรที่จะปล่อยเจ้าของหลายจนแบบทรุดโทรม แบบเฒ่าตูบสูบเด้ ควรจะดูแลเจ้าของเด้ ผู้หญิงนี่ ก็เลยถืกผัวถิ่ม ผัวไปมีผู้หญิงคนใหม่ ถิ่มเจ้าของไปเอาคนใหม่เฉย แต่ว่าคนใหม่สวยบ่ ก็สวยนั่นแหละ เพราะว่าเมียนี่ก็ไปเห็นกับตาเนาะว่าผู้หญิงคนใหม่นี่สวย รุ่นราวคราวเดียวกับเมีย แต่ว่าเขาก็แต่งตัวนี่นะ เขาดูแลเจ้าของ เขาก็เลยบ่เฒ่า ผัวเขาเลยไปนำเขาออดหลอด โอ้ เป็นบทเรียนล้ำค่า จนเมียน่ะ จนสลักไว้ในใจเลยว่า กูสิบ่ยอมปล่อยให้เจ้าของทรุดโทรมเด็ดขาด ผู้ใดสิว่าบ่เป็นจริงดอก ครอบครัวนี่มีผัวแล้วอย่าไปแต่งมันเด้อ เดี๋ยวเขาสิหาว่ามีชู้มีแฟนมักบ่าว โอ้ย พี่น้อง บ่อึดเด้อ ถืกผัวถิ่มยอมปล่อยเจ้าของ นั่นล่ะ ได้ฟังแล้วเป็นว่าจั่งใดแหน่ ความคิดของเอฟซีแต่ละคน ก็สามารถคอมเมนต์มาพูดคุยกันได้นะคะ ว่าหมู่เจ้าคิดจั่งใด มีความเห็นจั่งใดแหน่กับคลิปนี้ ข้อยก็ได้มา คือเขาก็ว่าเรื่องจริง ข้อยก็จริงนำเขาเด้อ เจอกันคลิปหน้าจ้า สวัสดีค่ะ